హాయ్ ఫ్రెండ్స్, నేను మీ హనీని. ఈరోజు మనం తయారు చేసుకోబోతున్న గుంత పొంగనాల రెసిపీ ఎలా తయారు చేసుకోవాలో చూద్దాం. వేడి వేడిగా తింటే చాలా అంటే చాలా బాగుంటుంది. ముందుగా స్టవ్ మీద ప్యాన్ పెట్టుకొని ఆయిల్ ఒక 2 టేబుల్ స్పూన్ వేసుకోవాలి. వేసుకున్న తర్వాత సన్నగా కట్ చేసుకొని పెట్టుకున్నటువంటి గ్రీన్ చిల్లీస్ వేసుకోవాలి. వేసుకున్న తర్వాత ఒక 9 or 10 కట్ చేసి పెట్టుకున్నటువంటి ఆనియన్ వేసుకోవాలి. ఇలా సన్నగా కట్ చేసి పెట్టుకోవాలి. పెట్టుకున్న తర్వాత ఆయిల్లో పోసుకోవాలి. ఇప్పుడు సాల్ట్ 1 టేబుల్ స్పూన్ సాల్ట్ వేసుకోవాలి. ఇలా సాల్ట్ వేసుకున్న తర్వాత బాగా కలుపుకొనేసేయాలి. ఇప్పుడు కొద్దిగా మగ్గిన తర్వాత ముందుగానే కట్ చేసి పెట్టుకున్నటువంటి కొత్తిమీర చల్లుకోవాలి. ఇలా స్ప్రెడ్ చేసుకున్న తర్వాత కొద్దిగా పసుపు వేసుకున్న తర్వాత మగ్గిన తర్వాత స్టవ్ ఆఫ్ చేసేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు ముందుగానే మనం దోసపిండి అనేది మన ఇంట్లోనే ఉంటుంది. ఇప్పుడు దోసపిండి తీసుకొని వాటర్ కొద్దిగా పోసుకొని ఇందులో సాల్ట్ అదేవిధంగా సోడా కొద్దిగా వేసుకొని ముందుగానే వేయించి పెట్టుకున్నటువంటి ఆనియన్ మసాలా వేసుకొనేసేయాలి. ఇలా వేసుకున్న తర్వాత మొత్తం ఒకసారి బాగా కలుపుకొనేసేయాలి. కలుపుకున్న తర్వాత పక్కన పెట్టుకొని ఇప్పుడు స్టవ్ మీద గుంత పొంగనాల ప్యాన్ పెట్టుకొని కొద్దిగా ఆయిల్ అప్లై చేసుకోవాలి. అప్లై చేసుకున్న తర్వాత ముందుగానే కలిపి పెట్టుకున్నటువంటి పిండి కొద్దిగా వేసుకోవాలి. ఈ గుంతలోకి కొద్దిగా వేసుకోవాలి. వేసుకున్న తర్వాత గ్యాస్ లో టు మీడియం ఫ్లేమ్లో పెట్టుకొని మనం కుక్ చేసుకోవాలి. ఎక్కువ హెవీ ఫ్లేమ్లో పెట్టుకుంటే మనకి మాడిపోతాయి. ఇప్పుడు లో ఫ్లేమ్లో టర్న్ చేసుకొని ఇలా ఒక్కొక్కటి టర్న్ చేసుకోవాలి. పొంగనాలు అనేటివి ఈ విధంగా పర్ఫెక్ట్ కలర్లో కుక్ అవ్వాలి. మనకి ఎక్కువగా హెవీ ఫ్లేమ్లో పెట్టుకుంటే మనకి నల్లగా మాడిపోతాయి. ఇలా మనకి మొత్తం ఈక్వల్గా మనం కుక్ చేసుకోవాలి. ఇలా చూడండి, మనకి స్లోగా కుక్ చేసుకుంటే మనకి లోపల వరకు బాగా కుక్ అవుతాయి. ఇలా బాగా కుక్ చేసుకోవాలి. ఇలా కుక్ అయిన తర్వాత ఈ కలర్ వచ్చిన తర్వాత ఒక్కొక్కటి తీసి ప్లేట్లోకి పెట్టుకొనేసేయాలి. ఇలా పెట్టుకున్న తర్వాత చూడండి, మనకి మిగతావన్నీ ఇదే విధంగా చేసుకొని వేడిగా చలికాలంలో తింటే మనకి వర్షాకాలంలో చాలా అంటే చాలా బాగుంటాయి. ప్లీజ్ డూ సబ్స్క్రైబ్, లైక్, షేర్, కామెంట్. ప్లీజ్ సపోర్ట్ టు మీ. థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో. బాయ్.